యావత్ భారతమునికి మరోసారి శిరసూచన నమస్కారం. మనం ఏప్రిల్ 4 చేరుకున్నాం. అంటే మార్చి 22 నుంచి ఏప్రిల్ 4 దాకా 14 రోజులు అద్భుతంగా మనం క్వారంటైన్లో ఉన్నాం. అంటే మనం తోపులో తురుంకాల్లో. నాతో పాటుగా ఈ వీడియో చూస్తున్న మీరు అందరూ కూడా తోపులు తురుంకాల్లే. బట్ ఒక్కడు గుర్తుపెట్టుకోండి, మన అందరం కూడా అండర్ ద సర్వేవిలెన్స్ ఆఫ్ కరోనా ఐ. మర్చిపోకండి, మన 14 రోజులు మనం అధిగమించాం. నెక్స్ట్ 10 రోజులు కూడా ఇదే నిష్ఠతో ఇదే నిబద్ధతో మీరు ఎప్పుడైతే కనుక క్వారంటైన్ కంప్లీట్ చేయగలుగుతారో ఖచ్చితంగా మీతో పాటుగా మీ చుట్టుపక్కల ఉన్న సహోదరులని సోదరులని అందరినీ కూడా రక్షించిన వాళ్ళు అవుతారు. ఈ విషయం మర్చిపోకండి. మోదీ మిత్రమా, మీరు ఒక మాట చెప్పారు, రేపు అనగా ఏప్రిల్ 5 రాత్రి 9 గంటలకు 9 నిమిషాల పాటు జ్యోతులు వెలిగించాలి అని. మేము ఖచ్చితంగా పాటిస్తాం, మీరు శాసించారు మేము పాటిస్తాం. కానీ నాకు అర్థం కాదు, కొంతమంది చీడ పురుగులు తెగులు పట్టిన వాళ్ళ బిహేవ్ చేస్తున్నారు. కొవ్వొత్తులు ఎక్కడ దొరుకుతాయంటారు, రోడ్డు మీద ఎక్కడో ఉన్నాడు ఎలా వెలిగిస్తాడు అంటారు. ఈ బుద్ధుందా, మూర్ఖులేరా మీరు అని ఒక పదం చెప్పినప్పుడు దాన్ని నీకు చేతనైనంతలో నువ్వు పాటించు. వాడు చేయలేదు, వీళ్ళు చేయలేదు, అట్లా జరిగింది, ఇలా జరిగింది, ఎందుకురా ఇవన్నీ నీకు మూర్ఖుడా. ఆ పెద్ద ఆయన మనసు ఎంత బాధపడతా ఉంటుందండి, 130 కోట్ల మంది జనాలని, ఈ ప్రజల అందరినీ బాగుపరచాలని ఆయన ప్రయత్నిస్తున్న ప్రయత్నానికి మన సంకల్పం కూడా తోడైతే ఖచ్చితంగా మనం విజయం సాధిస్తాం. మనం భారతీయులమండి, ఎంత భారాన్నైనా మోస్తాం, ఎన్ని దెబ్బలు తింటాకైనా సిద్ధమే, కానీ మేము ఎప్పుడు ఒక్కటే, నో డౌట్ వీఆర్ వన్. ఎవడు కూడా మమ్మల్ని విడదీయలేదు. ఆయన బాధని శ్రీశ్రీ మాటలో చెప్పాలనిపిస్తున్నారు. అసహాయతలో దడదడలాడే హృదయ మృదంగ ధ్వానం, నాడుల నడకల తడబడి సాగే ఆర్తుల ఆరని సోకం, నిలువున నన్ను కమ్ముకున్నాయి, శాంతితో నిలువనీయకున్నాయి, ఈ తీగలు సవరించాలి, ఈ అపశృతి సరిచేయాలి, జనగీతిని వద్దనుకుంటూ నాకు నేను పెద్దనుకుంటూ కలలో జీవించను నేను, కలవరింత కోరను నేను, నేను సైతం విశ్వవీణకు తంత్రినై మూర్ఛనలు పోతాను, నేను సైతం భువన ఘోషకు వెర్రి గొంతు కవిచ్చి మ్రోస్తాను, నేను సైతం ప్రపంచాజ్ఞపు తెల్లరేకై పల్లవిస్తాను, నేను సైతం బ్రతుకు బాటకు గొంతు కలిపేను, సకల జగతిని శాశ్వతంగా వసంతం వరించుదాకా, ప్రతి మనిషికి జీవనంలో నందనం వరించుదాకా, పాత పాటను పాడలేను కొత్త బాటను వీడిపోను, నేను సైతం.